บ่มีไผดอกที่สิเข้มแข็งได้ตลอดเวลา คนเฮาทุกคนย่อมมีจังหวะชีวิตที่อ่อนแอ ท้อแท้ ผิดหวัง ฮ้องไห้คือกันทุกคนล่ะ อยู่ที่ว่าไผสิเข้มแข็งกว่ากัน ปัญหามันก็บ่ได้เข้ามาหาแต่เฮาผู้เดียวดอก คนอื่นก็บ่ต่างกัน อยู่ที่ว่าไผสิเข้มแข็ง แล้วลุกขึ้นมาต่อสู้ได้เร็วกว่ากันก็ส่ำนั้นล่ะ ในช่วงเวลาชีวิตที่เฮาถูกปัญหารุมเร้าหนักๆ หาทางออกบ่ได้ บ่มีไผให้เพิ่งพา ช่วงชีวิตนั่นล่ะ มันสิเป็นบทเรียนสอนใจเฮาไปตลอดชีวิต ช่วงเวลาชีวิตที่เลวร้าย ถ้าเฮาผ่านมันไปได้ เฮาก็อาจสิพ้อช่วงเวลาชีวิตที่ดีเลยก็เป็นได้ ปัญหาที่เข้ามาในชีวิต ให้เฮาคิดว่าโลกกำลังสอนใจเฮา ให้เฮาฮู้ว่าในมื้อที่เฮาพลาดพลั้ง เฮาสิเหลือไผยืนเคียงข้างเฮาแน่ ยามชีวิตเฮาตกต่ำ มีไผแน่ที่ยื่นมือเข้ามาคอยฉุดดึงเฮาเวลาเฮาล้ม ถ้าคิดในแง่ดี ในช่วงเวลาชีวิตนั้น ปัญหาต่างๆ มันอาจสิเข้ามา เพื่อพาคนบางคนออกไปจากชีวิตเฮาก็เป็นได้ โลกบ่ได้ใจร้าย แต่โลกกำลังวัดความเข้มแข็งของจิตใจเฮาต่างหาก ถ้าเฮาอ่อนแอ ยอมแพ้กับทุกสิ่งทุกอย่าง โลกก็สิโถมทั้งปัญหาเข้ามาในชีวิตเฮาอีกอยู่เรื่อยๆ จนกว่าเฮาสิเข้มแข็ง และลุกขึ้นต่อสู้กับมัน ปัญหามีไว้ให้แก้ บ่ได้มีไว้ให้เฮาหนี ยิ่งหนี เฮาก็แฮ่งยิ่งพ้อ ทุกปัญหามีทางออกเสมอ ค่อยคิด ค่อยแก้ไข อย่าใจร้อน ถ้าเฮาแฮ่งดิ้น ปัญหามันก็แฮ่งมัดตัวเฮา ใช้สติให้หลายๆ แล้วก็ใจเย็นๆ แล้วเฮาสิเห็นทางออกของปัญหานั้น ฝากไว้ให้คิด